อ๋อ บาปเด้น้อย อ้าว จะนั่งอยู่เทิงเด้ อ้าว นั่งก็หามุมให้โตดอก กันว่าหน้าดำบัดใช่ โอ้ ร่วมด้วยช่วยกันแล้ว เออ กินนำกันเนาะซะ เอา เอาละซะ ก็เฮ็ด เอฟซีเพิ่นเว้าอยู่น้อย เจ้าก็ หยุดดำนาวันหนึ่ง เอารถจักรไปแล้วก็ขี่นำก้นในเมือง บัดมื้อมาก็ขี่รถจักรมาก็ขี่นำก้นกันมา เอา แสดงว่าสิไป บ่ ไปกัน มันยากก็บ่ว่ากันเนาะ เพราะก็แล้วแต่น้องเพิ่นบอกวิธีซื่อ ตะกี้ว่าบ่มีรถติ เขาจับตัวได้หมดแล้ว เขานับฮอดเลขไมล์รถ เว้าว่า โอ้ ฮอดเส้นผมโตว่ามีตัวใดนี่หัว เว้าว่า อุ้ย อุ้ย เฮาบ่ได้ไปไส เฮาย้าน เฮาบ่ได้ขับขี่ แต่บัดป๊าดโธ่ ไมล์รถ เออ โธ่ ไมล์รถไปบ่ โอ้ แพงบ่ฮักสิ โอ้ จังหวะเด้อเฮ้ยน้องเอ้ยเนาะ แม่เซอร์ไพรส์บ่นี่ ฮู้แล้ว เออ ใช่ พอรัดนะ เอ้า บ่เราส่งให้โตอยู่ โตน่ะบ่อ่านเราเองซื่อ บ่เข้าเบิ่ง เออ โตบ่อ่านเพิ่นเนาะ บ่เข้าเบิ่ง มาฝากให้ดูแม่นบ่ ฝากเราส่งมา แพ็คมา เออ มีแต่ว่าเสียลาว บ่หยังแหละ เห็นแล้ว ส่งมาอยู่น่ะ บ่มีอยากตอบเพิ่น เอา สบายดีก่อน สบายดี โอ้ย สบายดี เอา พ่อเก็บ พ่อเก็บสมุดงาม ยังบ่อิ่มบ่ อิ่มแล้ว อิ่มแล้วบ่ เออ จำอิ่มก็เก็บ โอ้ แม่น เออ ไว้ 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 แฮงหมดมาตึกมาตอม เฮ้ย สิถอกนี่ได้น้อย บ่แล้วพี่เด้ โอ้ย ก็เดี๋ยวจะไปถอกกับกองทรายได้ เออ เอาคักเด้ บ่แล้วปูตัวได้ชวนน่ะ แม่นเด้ บ่แม่นโต ฮึฮึแหละ เออ ฮะ ผู้ชวนติ ทั้งหมดงามทั้งเหม็นเนาะ อู้ มันมานำต่อนี่แหละ เอา พี่น้องเอ้ย จังใดก็ขอกราบทักทายสบายดีเด้อ พี่น้องเด้อเนาะ เอฟซีกันเบิดสู่คู่สู่คน บ่ว่าอยู่ทางฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศนำ ก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวตาบ้านเฮาคือเก่า พี่น้องเอ้ย สีหน้าก็เหี่ยวๆ เฒ่าๆ ลงกว่าเก่ามื้อนี้ คนเฒ่าแล้วแฮงเหี่ยวกว่าเก่าอีก บ่ได้หลับบ่ได้นอน ย่างเลาะดงเลาะป่าตั้งแต่แลงวานนี่ พี่น้องเอ้ย หาหงอมื้อเช้านี่ บ่ได้หลับจักแอกอยู่นี่ โอ้ย ฝนสาดมาเลยเฮ้ย เลยพาขึ้นมาหาน้องน้อย ย่านเอฟซีคิดฮอด พี่น้องเนาะ น้องไม่ถึงนั่นเด้อ นี่ทางน้องผัดไซเพิ่นก็มานำเนาะ ต่างโดนแล้วเราบ่ได้ขึ้นมา เออ เดือน พอดีแล้วพี่น้องเอ้ย มาฮับน้องน้อยเมือช่วยงานบุญพ่อน้องเบลเนาะ เห็นเอฟซีมิ่นหลาย เกือบจะว่าแบบ 300 คนก็ ถูกคอมเมนต์บ่ เออ สิโมงอยู่ 80 ไป คนบ่เห็นดีนั่นสิโมง 20 เอาเหรอ เออ อลิเอ้ย นี่แหละ เฮาก็เบิ่งอยู่ ตัวอ่านบ่ ตัวอ่านบ่ ก็เบิ่งอยู่ เออ แล้วตัวคิดจังได๋ล่ะ ฮะ ตัวคิดจังได๋ล่ะ อยากไปอยู่ เออ อยากไปอยู่ ตามแหละ เพราะว่าบังคับบ่ได้ แต่เว้าตามเอฟซีมิ่นซื่อๆ เพิ่นมิ่นหลายกว่ามันนี่เนาะ ว่าอยากให้น้องน้อยไปซอยงานเฮือนน้องเบลว่าซั่นเนาะ คือสิดี แหน่ จำน้องเพิ่นสะดวกไปก็ไป พี่น้องเนาะ บ่สะดวกไปแล้วก็บ่จักสิว่าเด้เฮ้ย ถ้วยสองอันนะ ฮะ ถ้วยสองอันนะ แม่นหยังก็ ถ้วยสองอัน เอาตัวนั้นดิ ตัวใด เอาตัวนั้น โอ้ แจ่วนะ ใส่ เออ ยังสิกินอยู่แม่นบ่ ตัวแจ่วหั่น อ๋อ โอ้ ตัวแจ่วได้ ว้า บ่เห็นตัวแจ่ว เออ เฮาเอาไปนั่นจ้ะ เออ แล้วแต่ บ่แล้วตัวก็เป็นคนล้างคือเก่าเนาะ เป็นคนล้างคือเก่า ว้า เห็นนกอันนั้นว่ะ นกหยัง นกหยัง อะไรมื้อเช้านี่นะ เออ นกเพียงก็ตัวจะเป็น เออ เลาะ เออ นกเขานะ ใหญ่ดี ผัวเมียสองตัว เออ เดี๋ยวลงมาเดินดิ เออ ยามแล้วให้มันออกแม่แพร่ลูก แล้วพอละพังเสียงขันมันตุ๊กตู้ตุ๊กตู้เนาะ ถ้ามีนกกระตุ้งพ่อบ่าวต้าสิเปิดเสียงนกกระตุ้งให้แล่นมาให้เอฟซีเบิ่งนี่ นกเขา นกกระตุ้ง เปิดเสียงก็แล่น ปะทะ ปอบาปเด้น้อย อ้าว จะนั่งอยู่เทิงเด้ อ้าว นั่งก็หามุมให้โตดอก กันว่าหน้าดำบัดใช่ โอ้ ร่วมด้วยช่วยกันแล้ว เออ กินนำกันเนาะซะ เอา เอาละซะ เฮ็ดก็เฮ็ด ก่อนที่จำนี้อยู่ยังบ่ซะ เอาซะ บัดที่หมู่หยุ่มให้เลยคือว่าเฮ็ดคักเฮ็ดแน่ บัดที่เพิ่นล้างเองเฮ็ดคือลืดอยู่ จะได้มาล้างใหม่ บ่แล้วมันถึงน้ำเด้ มันมีน้ำเด้ มีน้ำแล้วมันนี่มันบ่ เพราะว่าเป็นถ้วยเฮาบ่ได้เช็ด เออ ถ้วยเฮาบ่ได้เช็ดเด้ เฮาบ่ได้เช็ด เป็นจังซี่ มันบ่ได้ตากเลย เอาเสร็จเนาะ เออ ดอกบานชื่นเพิ่นนี่ก็ออกแบบ มันสิออกกิ่งเนาะ อันดอกไม้เนาะ โดย เออ ต้นเดียวพี่น้อง แต่ว่ามันหลายกิ่งสินะ แม่นเลย อุ้ย หลาย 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 ไป ไปเนาะ ไป ไปหน่อย ไม้อันนี้ น้อยไม้ถืกน้ำน็อก น็อก ตึ้ง เอาแน่เลย เอาแน่ เออ นี่แล้วไอ้เว้านะ เก็บไว้เถอะ เยันหมางำงำงำ เด้ มะข้อก็ยังมีอยู่เด้ เออ อันนี้นั่น อ้ายกับบ่าวนิวซื้อ เจ้าสิเอาเมือต้อนพ่อต้อนแม่ เจ้าสิเอาเลือกกิน หรือสิปั่นกันกินแนวใดก็ได้ ต้มตัดเจ้าชิมแล้ว แซ่บอยู่บ่ ตัดมันใส่ ชิมเบิ่งได้ไหม น้องผัดไทยกิน กินแต่ของข้าวมัน โอ้ แซ่บอยู่บ่ ซื้อได บ่แม่นว่าเฮ็ดเองได้ ซื้อได โอ้ เปียกเนาะ จักแซ่บบ่แซ่บแล้วของซื้อ แซ่บบ่แซ่บก็ทวงแม่ค้าพุ้นแหล้ว ต้มตัดอ้ายบ่มัก มันมีหมากกล้วย ถ้าว่าหมากกล้วยนี่ ถ้าว่าเป็นประเภทใส่ห่อข้าวต้มบ่กินอ้าย กินก็แบบพอได้ซ่ำนั่นแหละ บ่มักนะ มันส้ม เป็นอะไร มันบ่หวาน บ่หวานบ่ น้ำตาลเลย น้ำตาลซาวใส่ก็ โอ้ คักเลย น้ำตาลจะมีอยู่แม่นบ่ ได้แล้ว กินเอาเลย บ่าวนิวถ่ายคลิปอยู่พี่น้องเนาะ แต่ว่าน้องเพิ่นบ่นี่ล่ะ น้องเราอาย ก็สิถามอยู่ ได้ยินชาวบ้านเราดุเด้ ขายเบิด มีในของขายนู่นนี่นั่น เราก็หาบขาย นี่ก็ซื้อซอยแน่ เราซื้อข้าวต้มตัดซอยแน่ บัดเห็นจับกล้องแล้วอาย เอาเถอะ อย่า ไปถามอยู่ อยู่ไส แคมทาง ทาง เจ้า หรือว่าเจ้าเคยลืม เคยเห็นแล้วบ่ บ่ เราคนน้อยกว่าเจ้า ผู้หญิงเด้ มาน้อยเตี้ยๆ บ่ เออ ก็ถามกัน อายุนี่สิน้อยกว่าเจ้านะ ก็ตนโตเราก็สิพอๆ ปานเจ้าเลย แต่ว่าการแต่งตัวเราเนี่ย มันยังเป็นเด็กน้อยอยู่สินะ สิรุ่นเดียว หัว ผมเราน่ะอยาก คนผมกูดเล็กน้อย คนผมหยิกๆ อยู่ในทางนี่ เออ อยู่ในทางแถวนำนี่เลยนี่ แต่ว่าตัวบ่าวนิวซื้อนี่ อยู่พุ้น อยู่ทางอันบ้านหนองปากซองพุ้น พยายามทางได้ หนูฮู้ว่าเจ้าจักแล้วบ่ หรือว่าบ่จัก บ่จักแหละ อ้ายก็บ่จักคือกัน โอ้ เอ้า ฮู้แล้ว ฮู้แล้ว อยู่ โอ้ ขึ้นมาบัดเดียว แล้วเหรอ ขายบ่ เออ ฮู้แล้ว ฮู้แล้ว ชื่อจั่งใดเลย ฮู้เลย อยู่หน้าเซฟ น้องอันใด เออ เข้านี่เจ้า อันนี้ไว้ ยันว่าพ่อเจ้าออกมานอนบ่แลง คืนนี้เรามาบ่ หรือเดี๋ยวดูว่าเปลี่ยนเวรกับเจ้า มา เออ เอาไว้แล้วกิน น้ำ นี่ไก่เรากินได้อยู่ โดย แล้วก็อันนั้นส้มงัวบ่ คือส้มหมู ส้มงัวบ่ เพราะว่าถ้าส้มหมูนี่เพิ่นคือสิมากินดิบ หมูกินดิบบ่ได้เด้ โดย เฮ็ดเป็นงัวแหละ โอ้ กินหมูดิบมันก็สักตาเดือกเขาเลยเนาะ สักเอาบ่เคย ป้า ไผสิไปกินหมูดิบแม่นแนวคลำ ฝนตก หนาวบ่ หนาวเลยเนาะ หนาวก็ไปบังแล้ว ผมก้อนบล็อกก่อน ไปนั่งกันแทะก้อนบล็อก ไป เนาะ ถือเอา ถือเอา เข้านี่ก็ห้อยน้อย ห้อย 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 ถือให้ โอ้ ไอ้ ขอเวลาบ่หลายดอก ไปใช้ยังบ่หลาย เอา เมือแหละ คือเมือแล้วนี่ บ่เว้นแล้ว จักโมงแล้วเจ้า นี่ เจ้านั่งบนนี่ เออ ก็นั่งหั่น นั่ง เออ นั่งหั่นก็ได้ เออ เอานี่ โอ้ย มา นั่งนี่ เออ เยี่ยม ยังจักไฮ่บัดนี้ โอ้ย หยุด กำลังว่าสิถามนายังจักไฮ่วะ ยังแถวรองอะ ครึ่งแล้ว แถวครึ่งกลางนี่ครึ่งแล้ว เออ นู่นกกม่วงเด้ แล้วเด้ กำลังดำลงไป เลาะลงไป เออ แถวทางพุ้นก็ครึ่ง ส่วนทางชุมเฮาย่างไปขุดบึ้งเด้ ทางหนองทางนั้นแล้วเลย ยังกำลังเลาะไป เออ แต่ว่าทางเถียงแล้วแล้ว เออ แสดงว่าดำแถวเถียงก่อนเลาะไป ดำแถวนอนแถวข้ามทางลงไปพุ้น ประมาณจักมื้อ ดำนี่ เออ ฉันคิดว่านะ ฉันได้ดำอีกต่อเนื่องไปเรื่อยๆ ประมาณจักมื้อสิแล้ว อาทิตย์หนึ่งแล้วบ่ บ่ได้หรอกค่ะ แม่หาดำผู้เดียว เออ เอ้ย เจ้าดำก็ได้มื้อละมัดสองมัดหนึ่ง แม่เจ้าดำจ๊อกๆ ได้หนึ่งก็แล่นมาเคลียร์โทรศัพท์ตื้อๆ บ่ แม่นบ่ บ่มีหลักฐานนะเว้ย เออ บ่มีหลักฐาน มื้อหน้าสิบ่โทร มื้อหน้าสิออก สิลักออกไปเบิ่งอะนะ ออกไปบ่ได้ เป็นหยัง ทางมันเปื้อนแฮง เอาบ่ได้คือเก่าบ่ มัน พี่ เออ เขาจกคันนาขึ้นบ่ หรือมันเป็น เขาเจ้าขุดเข้ามาใหม่เลยเด้ เออ พอรถใหญ่ไปบ่ได้ รถจักรนี่ก็ เออ ก็รถจักรนี่แหละ อ้ายว่าอ้ายสิ รถจักรไปได้ก็ค่า ไปแล้วก็สิบ่กีบแกบีบหยังนะ สิซุ่มกล้องมาว่า โอ้ น้องน้อยเฮ็ด โอ้ย ให้เอฟซีเบิ่ง สิค่า ในอันน้ำมักจับหามัน พี่ หักได้อยู่ดอก คันฝนบ่ตก เออ เออ ก็ฟังเบิ่งมันแดด เอ้า จ้างมามื้ออื่นก็เฮ็ดเว้าหยอกเพิ่นติ เพิ่นเว้าเพิ่นสิเสียสละไปดำนาซอยเจ้า แม่น เพิ่นลมกับแม่เจ้ามื้อนั้นนี่ แม่น เอ้า เพิ่นว่า ไป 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 ว่าซั่น อันนี้มันได้เมาบาดหนึ่ง เพิ่นว่าฮะ เออ ช่างนั่นได้ ช่างก็ซื้อแล้วนะ ลืมเลย ช่างดาวบ่ แล้วชื่อดาวบ่เนาะ เออ ช่างดาว ได้เมาบาดหนึ่ง เพิ่นว่า ไป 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 เพิ่นว่า มื้ออื่นเนาะ ตะกี้เพิ่นว่าเพิ่นสิขึ้นมามื้อนี้แหละ ช่วงแลงๆ แต่ว่าน้องนิว โอ้ย ขึ้นมาสาง มันพอกระเทินเนาะ ขึ้นมาก็บ่ได้เฮ็ดหยัง โอ้ย เออ ถ้าว่าขึ้นมาประมาณ 3-4 โมงนี่ เออ โอเค เฮาได้มัดเหล็กไว้ มื้ออื่นแล้วก็มีตีแบบเทเลย แม่นแหละ มื้อนั้นน่ะ พี่น้องเนาะ มื้อนั้นน่ะ ถ้าคือแบบว่าเราไวนะ ถ้าคือเราไวนี่ เราเทคานปะไว้ เราจังกลับลงไป โอเคเลย เอามื้อนี้แกะคาน แต่ว่ามันบัด โอ้ย ฝนตก พี่น้องเนาะ เฮ็ดเวียกบ่เต็มมิด บ่เต็มหน่วยนะ โดย มันเปื้อนนะ โอ้ย ว่า เอฟซีเพิ่นก็ว่าอยู่ คอยเฮ็ด คอยเป็น คอยไป โอ้ย ขออภัยนำพี่น้องเนาะ หาวนอน น้องน้อยเคยเห็นบ่งูเหลือม บ่ อ๋อ โธ่ บ่าวเวียดได้มา อ๋อ เฮ้ย ลอยเรื่อยๆ ตาย่าน ลายคือกันกับสินเลย คือกันกับสินแต้ม คือกันกับสินมี มันไปอยู่ในไส เป็นจังใด อยู่ในดง มันอยู่เทิงไม้บ่ หรือว่าอยู่ บ่ อยู่ในขี้ดิน ไปเห็นแล้วอย่าว่าเห็นมัน บ่าวเวียดย่างไปมันขวางทางครึ่งหนึ่งอยู่ โอ้ย โอ้ย เหลือมมาหามาต่อไฟอ้าย ว้าย เหลือมมาย่างว่ะ กลางคืนนี่ เออ คืนนี้แหละนี่ อ๋อ แม่มันคือสิมีเนาะ แม่โปนะ เออ มี พวกเป็นตาย่าน อ้ายลงไปแต่พี้แล้ว ลงไปแต่เฮือนเจ้า แล้วก็พากันเข้าไปหาเลาะเยืองหอยหอมเมื่อคืนนี้พี่น้องเนาะ หอยหอม การเห็ดละโงกเห็ดปวก ช่วงนี้เห็ดละโงกเห็ดปวกออก แล้วพอดีว่า ฮะ ได้บ่ เห็ดละโงกเห็ดปวก ได้อยู่ ได้ก็บ่หลาย พอดี อันนี้พี่น้องเนาะ พอดีไปเจองูเหลือมพี่น้องเอ้ย อุ้ย แต่ว่าช่วงนี้เห็ดปวกนะ เห็ดปวก เห็ดละโงก เห็ดเผิ่ง เห็ดหยัง อ๋อ นี่ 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 อย่างเนาะ ตาย่าน โอ้ ได้บ่หลาย บ่หลาย จะเต็มกระตุก เอ้า ก็พอทำนั่นแหละ ฮังเผิ่งก็หลาย อันนี้คนว่าแม่นบ่ เห็ดเผิ่งดำนี่นะ เห็ด เออ เห็ดเผิ่งดำ เออ เห็ดเผิ่ง บ่เคยเห็นมัน แซ่บได้เห็ดเผิ่งดำ เอ้า เห็ดเผิ่งดำก็มี มี เห็ดถ่านติดำ เห็ดเผิ่งดำ จนบ่ได้หลายเต็มกระตุก เออ ก็พอกิน พอเป็นไข่นะ เห็ดปวกกับป้อ ผู้เขาเจ้าพ่อนะ ยามัน แต่ว่าหอยหอมกับคนบ่ได้เป็นเนื้องนั่น สุดยอดเลย โอเค พอได้เก็บ พอได้เก็บ เจ้าก็จักดีหอยหอม โอ้ เฮาก็ไปการตอน ไปการตลอดนะ เอ้า ขาย แถวนี้ก็มีบ่ ป้อ แถวดงนาเฮา เออ เจ้ากับตัวเก่าก็ออกมาขายพี้ เออ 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 จังว่าบัดว่างเวียกไปเลาะลงเบิ่งเป็นหยังจ้ะ แซ่บได้หอยหอม แซ่บทาง เออ แล้วก็ อันนี้ได้ ให้คนไปการแฮงได้ แฮงแถวดงแถว เออ บ่ ถ้าฝนตกรินนั่น ฝนตกแล้วปุ๊บนี่ มันแดดนี่ ย่างเลาะเก๊กบางเว้นเลย มันหลับ มันไต่ตามน้ำย่อย น้ำมัน แม่นเลย แถวดงแถว ตามมันทางหั้นนะพี่น้องเนาะ เลาะกัดกินเห็ดกินหยังเอ้ย แม่นเลย โอ้ แล้วก็อยากแกงเห็ดปวกเลย เริ่มแล้วนี่ จะแนมจังหน่อย เริ่มแล้วพี่น้องเนาะ อยู่ๆ มันเป็นหยังล่ะพี่น้องเนาะ คลิปตัดไปแล้วเมื่อกี้ น้องๆ เพิ่นว่าอยากกินแกงเห็ดปวกว่าซั่น เออ ถ้ามีก็สิซื้อมาให้ขูดอยู่ดอกมื้ออื่น ได้เท่าใดก็บ่จักแหล้ว เงินเหลือซื้อแนวอยู่แนวกินนั่นแหละ โดย พอเห็ดละโงกก็เห็ดละโงก พอเห็ดปวกก็เห็ดปวก ใครว่าอยาก มีละโงกเห็ดปวกก็เฮ็ดได้ซะ โอ้ ตกแฮงดีเว้ย เออ ว่าแล้วย่างมาบ่มื้อนี้น่ะ ย่าง ทางมันเปื้อน ฝนตก เออ ขนาดเมื่อวาน เมื่อตอนแลง ป๊อด รถเด้ซะ ล่ามโซ่ไว้นาหรือไว้เฮือน อยู่บ้าน เออ อยู่นามันออกบ่ได้ เฮาครึ่งบ่แพ้ บ่ นาน้องน้อยน่ะ บ่ต้าคือเห็นแล้วพี่น้อง แถวกกขามหั้น แม่นไหม แถวหัวหั้น แม่นเลย แถวสวนอ้อยนี่ก็สิบ่ปานใดดอก มันเป็นรูปเลยเด้ มันเป็นรูปแล้ว บ่ เดี๋ยวนี้ได้ มันเป็นห้อง เออ มันบวมเนาะ แม่นแล้ว มันเป็นห้อง มันบวม เลิกลง เลิกลง มันบวมพี่น้องเอ้ย ยาก ยาก บ่กะ ถ้าว่าคือมันเที่ยวง่ายคือยามแลง วุดวัดวัดก็สิออกไป ไปเยี่ยมบ่อนดำไฮ่ดำนาอยู่ดอกพี่น้องเนาะ โดย เปลี่ยนบรรยากาศหั้นนะ โดย เปลี่ยนบรรยากาศ เห็นว่าบัดช่างมาเฮ็ดเฮือนคู่มื้อหลายก็ถ่ายให้แต่เอฟซีเบิ่ง โดย แต่เฮ็ดเฮือนหลายก็ยันว่าบ่ม่วนซักเนาะ ยันว่า โดย ออกไปไฮ่ไปนาน้องน้อย ผู้เพิ่นอยู่นอก อยู่เพิ่นผู้อยู่ในเมืองในนั่นเนาะ ผู้เพิ่นบ่ เออ เคยเห็น นั่นแหละ ยันเพิ่นอยากเบิ่งแบบบ้านเฮา ว่าเพิ่น เพิ่นไป เพิ่นบ่เคยเห็น เพิ่นเห็นก็เพิ่นบ่ได้อยู่โดนแหละ เพิ่นคิดฮอดแล้ว แม่นเลย คิดฮอดบ้านเฮา เออ ข้าวก็บ่มีเวลาขึ้นเลย ถ้าฝนตกนั่นนี่นะ แม่นเลย มันบ่มีแดดเด้ มันตกงำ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 เข้ามาใส่เลยสินะ โอ้ย ข้าวก็มันบ่อยากงามพี่น้องเนาะ แต่ว่านาโคกนี่ยิ้มแล้ว นาโคกนี่ เฮ้ย ถืกใจเพิ่นแล้ว แม่นแล้ว ฝนตกรินบัดนี้ยิ้ม เซ่ ฝนตกรินแล้ว มื้อนี้มันมื้อแล้ว มีแต่ว่า เอ้า มื้อวันอาทิตย์ขอบ่ให้ฝนตกเนาะ มันจั่งบ่เปื้อนเนาะ วันอาทิตย์ เอ้า มันถืกในงานบุญพ่อน้องเบล แต่ฝนตกรินที่เนาะ บ่าวไทย ฮะ ว่าในงานบุญนะ มีแต่ว่ามื้อวันอาทิตย์ฝนบ่ตกแน่งไคว่ะ เอาแต่ฝนตกที่ โอ้ย คู่คนไปหมู่ไปหยังโน่นนี่นั่นก็ โอ้ย เปื้อนทางจอดรถจอดลาง ว้าย มื้อน่ะ เฮาขี่รถคันนี้น่ะเกือบแม่นนั่นเนาะ ยังแต่โคบเมือ เออ บ่ คือน้องนิวบัดเข้าเฮือนดี อยากผิดพยาธิเพิ่นเนาะ เข้าเวียดก็บ่เข้าได้ เจ็บหัวแล้วว่ะ มื้อนั้น เออ คนผิด ผิดได้ เอากับคนอื่นเท่านั้นได้ แต่ว่ามันจำเป็นเด้ จำแจ โรคประดงเด้อ โรคประดงนี่ก็เป็นเด้ โรคประดงนี่ก็ไต่ตามเส้นตามเอ็นได้ เพิ่นว่าเป็นโรคประดง โรคปวดหัวเข่าหัวขา เด้อ ไปบ้านเด้อ มันผิดตั้ง มันจำใส่บาตร เพิ่นบอกให้ได้เนาะ เออ ทางสาวเบลเพิ่นฝากมาบอก แชทบอกทางเขาให้เพิ่น เออ นี่มื้อไปกินทานน่ะเพิ่นเว้าอยู่ เพิ่นบอกแล้วนะ เออ และ บางคนเพิ่นบ่ได้บัตรเด้ เออ บางคนก็บ่ได้บัตร คือสาวบุญเราได้บ่ บ่ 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 เข้าหมู่พร้อมกันแหละ บ่ได้เบิด เออ เจ้าเพิ่นบอกอยู่เนาะ บอก เพิ่นเว้าอยู่ว่ามันแผ่บุญเลยเด้อ ว่าซั่น วันอาทิตย์ บัตร 300 กว่าเบิด เออ พี่น้องหลายเนาะ พี่น้องเนาะ หมู่คู่เบิด เออ ครับ คนฮักแพงแน่แหละ เขาจั่งมาเนาะ เพิ่นคือเฮาเจ้าข่อย อยากดอก เอาซองขาวมายื่นให้น้อย ได้ มีอยู่ ในรถมีอยู่ อ้าว เอ๊ะแหละ เจ้าสิหมู่เท่าใด ได้ เอามัน ไป ใครแน่ มันอยู่ซอง เอฟซีเพิ่นยังเม้นอยู่ ใช่ เพราะว่าเพิ่นก็ทักมาบอกอยู่ เอฟซีเพิ่นเว้าอยู่น้อย เจ้าก็ หยุดดำนาวันหนึ่ง เอารถจักรไปแล้วก็ขี่นำก้นในเมือ บัดมื้อมาก็ขี่รถจักรมาก็ขี่นำก้นกันมาเฮา แสดงว่าสิไป บ่ ไปกัน มันยากก็บ่ว่ากันเนาะ เพราะก็แล้วแต่น้องเพิ่นบอกวิธีซื่อ ตะกี้ว่าบ่มีรถติ เขาจับตัวได้หมดแล้ว เขานับหมดเลขไมล์รถ เว้าว่า โอ้ ฮอดเส้นผมโตว่ามีเท่าใดนี่หัว เว้าว่า อุ้ย อุ้ย เฮาบ่ได้ไปไส เฮาย้าน เฮาบ่ได้ขับขี่ แต่บัดป๊าดโธ่ ไม่รถ เออ โธ่ ไม่รถไปบึบ ก็เฮาไปเลาะบ่อื่นบ่ไกลนะ เฮาไปดงเห็นเด้ ไปดงเห็นก็มันบ่ขนาดนั้น บ่ขนาด ไปดงเห็นจักพันก่อ 2,000 กว่าบ่ ระดับจักฮอดวะ ไปประมาณ เบิ่งเด้อ แป๊บๆ 10 หลัก เอ้า แป๊บเบิ่งเด้อ ฮอดบ่ 10 หลัก ออกมานี่ประมาณ 15 หลักเนาะ 10 บ่ฮอด จากเฮือนสาวต้าออกไปดงเห็น 10 หลัก 10 10 เออ เนาะ 10 10 เนาะ เออ 10 แล้วก็ไปกลับมาเด้อ มื้อหนึ่งนี่ 20 สองมื้อสาม เบิ่งนี่ 40 10 คูณรถฮอดแล้วเดือน หนึ่ง ยังบ่ฮอดบ่ ยังบ่ฮอด 15 มื้อครับ โอ้ ฮอดแล้ว ฮอดแล้ว ถ้าฮอดแล้วก็ไปเปลี่ยนลิ้นแหละ เปลี่ยนแล้ว เปลี่ยนแล้วบ่ เปลี่ยนแล้ว เออ อันที่จริงมันเปลี่ยนตั้งแต่ 1,000 โลพุ้น บ้าน อันมัน 2,000 แล้ว เช็ดหน่อยเว้ย บาทเพิ่นสิบวกลบคูณหาร 25 มื้อสบายเนาะ บ่ฮอดเดือนเนาะ โดย เอา คูณ 25 เช็ดบาท จับผิด มันก็มีแต่ 250 หลักนี่ เออ ก็ประมาณนั้นแหละ 10 หลักต่อ 25 มื้อได้ เออ 25 ลบนี่ เออ มันต้องเอาประมาณ 100 ลบ เออ 100 ลบบาดนี้ นะแต่นาซาอ้ายเข้าใจนั่นบ่ได้ฮอดพันเด้ อ้ายไล่เป็นร้อยได้นั่นน่ะ บ่ เออ อ้ายไล่เป็นร้อยอ้ายน่ะ จังหวะรถ เอาไป สมมุติว่าไปกลับก็ 10 หลัก 20 5 มื้อก็ 100 บ่ เลขไมล์น้องน้อยนะ 20 หลัก อ้ายไล่เป็น 20 หลักนี่ ความเข้าใจแต่ละคนนะ มันบ่คือกัน ลบหนึ่ง ต้องไปต้องเห็นอัน 50 รอบ ตกอยู่ 1,000 1,000 กิโล มื้อหนึ่ง 50 รอบ บ่ มันต้องตกเฉลี่ยอยู่ประมาณมื้อละห้าหกรอบ เออ เห็นน่ะ ได้ไปต้องเห็นนี่ จะเอาไปขายหยังเนาะ ไป 2,000 ก็ตกอยู่ 100 รอบหั่น เออ หากกะสิฮอดอยู่ดอก 100 รอบ เพราะมื้อหนึ่งไปสองรถสามรถนี่กันปะ กลัวเนาะ สองสามรถ นั่นแหละเนาะ ซึ่งมาเราขี่ได้ บ่ขี่เจ้าบ่จอดไว้อยู่กับเพจะว่า เออ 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 ฉะนั้นมันหนูเข้าไปเกาะอันไป โอ้ แล้ว ฮะ เริ่มหมดจะไป เริ่มแหละ ของเริ่มมันเห็นนะเด้ เริ่มเห็นนะเด้ แล้วก็เริ่มมันได้น้องน้อยฉายาขี้ลืมนะเด้ คนขี่รถก็โกนโยกโบงโยกโบงเลยเด้ เออ สิแปลงเมื่อมื้อนี้บ่แปลงเทื่อวะ เออ เนี่ยโยกโบงหรือเปล่า เออ เอาไปมาก็ อ้าย จะเฮ็ดเป็นบ่ เฮ็ดให้เฮาแหน่ซะ อ้าว ก็เฮ็ดเป็นนั่นแหละ แต่ว่ามันก็ต้องมีคายกันก็ อันนี้ ซ่างแหละ เด้ อันล็อกก้นรถเด้ กระแจมันนั่น มันหัน มันล็อกบ่ได้ เออ ถอดออกแล้ว โกนโจกโบงอยู่บัดเอามือต่อยเอารถสินะ เออ เออ บ่เพเลย มัน เอ้ย มันขายบ่ได้ เออ มันเพแล้ว เออ เพแล้ว นั่นแหละมันเพ เออ โคตรโคตรว่ะ เพได้คือว่าเพไวว่า จักก็มันแล้ว เฮาก็ไข มันสิเป็นแล้วมันเป็นบาดเดียว ก้นมันไขแบบมันสิเป็นแล้วเป็นบาดเดียว ไปห้าง เดี๋ยวมันไอ้เนี่ยแต่เว้นแต่ว่าเว้นไปห้าง เปลี่ยน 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 มันยังใหม่อยู่เนาะ บ่นะ มันเป็นน้องน้อยขี้ลืม ยังเว้าอยู่ เออ เออ แต่ว่าแท้จริง FC เพิ่นก็อยากเว้าแบบเป็นแปลนนั่นแหละ แต่ว่าเว้าดูดีจังหน่อย เออ แต่ว่าแบบเบิดเลยก็บ่ใส่ใจแหละไปเนาะ เออ มันได้แล้วก็ได้ไปเนาะ เออ เพราะว่ามันจกต่อยก็ได้อยู่เด้ เออ เดี๋ยวแต่น้ำมันหายแล้ว กี่ตัวขาย บ่ เห็นว่าเนาะ เห็นว่าบ่ได้แม่นหาเงินซื้อเอง เนาะ แพงได้จักหน่อยว่าน้ำมันเต็มถัง บัดเมือบัด อ้าว คือตกขี้แดงเลย ว้าย หมู่ขายดูดเอา เออ หมู่ขายดูดเอาเว้ย ได้สองสามหมื่นน่ะก็บ่ได้ง่ายได้ เออ เนาะ เอ้ย นี่ก็เว้าซื่อ ยันว่านั่นนั่นนั่น บ่เว้าดอก เฮาจอยสี่สี่ห้า จอยแล้วเว้าหลายอีกเนาะ ก็แนะนำซื่อ แนะนำ แนะนำ แนะนำทางที่ดีหา ไปแปลงซะ เพราะรถมันยังบ่ซื้อบ่ฮอดเดือนเนาะ ใหม่ คือว่าคันว่าคันลูกก็เอาไปเซโนกับเพิ่นแปลงให้ฟรีซ้ำบ่จ๊ะ ฟรี ฟรี จังว่าเข้าฮ้านเพิ่นเอง ฟรี เข้าฮ้าน เออ เข้าฮ้านเอง คันโตสิดุขี่มาพุ้น เออ บ่ดุก็มา คันโตบ่อยากเสียเงินก็ขี่มาพุ้น พอแล้ว โดนนี่มีแต่บ่อยากเสียเนาะ เซโนมาเปลี่ยนใกล้ๆ เอามา นี่อ้ายนี่สิเอาเมือให้นี่ กับบ่าวนี่มา เอามา คนละใบเทา คนละใบเขียว คนละใบเขียว ขายุกขาย่อเนาะ โอ้ ที่ขายังขายัง เออ จำตัวให้นี่ก็ตัวก็เสียเวลา ขายุกขาย่อคือเก่า บ่ เอาไปนี่ นี่ นี่ เออ ไปเอา ไปเอา เออ ไปเบิ่งเอา มื้อใดสิได้ เออ บ่ต้องเฮ็ดก็ เออ อยากขี่โดนก็เฮ็ดเอา อยากขี่ชั่วคราวก็เฮ็ดเอา เออ เออ โอ้ อยากขี่จน ตำรวจเพิ่นแนมเบิ่ง โห มันบ่ครบ มันบ่ครบ มันตามมาตรฐานนำเด้เนี่ย มันบ่ครบ 32 มาเลย 60 พัน อายุ 60 พัน เสียเช้าบ่ ส่วนหลายกันนี่แหละพี่น้องเนาะ กฎมันก็ประมาณอันอย่างละ 60 แหละ แต่ว่าบัดเพิ่นอันนี้อีหลี เพิ่นก็อาจจะมีเกินแหน่พี่น้องเนาะ มันก็อาจสิ บ่แล้ว มันมีอ่านอยู่ มีแนว 80 แนว 40 อยู่ แต่ว่ารถจักรนั่น ช้าเห็นเขาเจ้าเว้าในอันนี้กฎหมายคือว่าอันละ 60 พันนี่แหละ อย่างละ 60 บ่มีแว่น บ่มีกันน็อก บ่มีตาเลี้ยว บ่มีไฟหยังนี่แหละ ถ้าว่าสิบ่เปลี่ยนใหม่ได้ ของเฮาบ่ได้ฮู้เรื่องกฎหมายเด้อพี่น้องเด้อ ฟังคร่าวๆ สิดอก ไปๆๆๆ ไปใส่เนาะ ไป จบคลิปก่อน จบคลิปก่อน มันยาวแล้วคลิปนี้ ย่าน FC นั่งเบิ่งโดน ย่านเพิ่นฮ้าย โดย มีแต่พุ้นแหละ เอาไว้โอ้ไว้ลมกันในคลิปต่อไปพี่น้องเอ้ยเนาะ โดย ส่วนน้องน้อยก็เว้าซื่อ เรื่องสิเมือเฮือนน้องเบลหรือบ่เมือก็เอาแต่ความสะดวก เพราะว่าเฮาก็บ่ได้บังคับเนาะ เข้าใจเนาะ โดย เพราะว่าถ้าว่าน้องน้อยสะดวกใจอยากเมือเองก็เมือสินะ มันคือเฮาบังคับเพิ่นได้จอย เพิ่นว่าเนาะ บ่ว่าบุญเด้ ใช่ เฮาบ่ได้บังคับจักอย่างนะ บ่ว่าคันว่าเฮาอันจุจี เออ อันนี้ว่า มันสิคือเฮาบังคับเนาะ เพิ่น บ่ แต่ว่าย่านว่าน้องเพิ่นบ่กล้าเมือ เออ ให้อันทางสองทาง เออซื่อ แล้วเฮาเลยเว้าสองทาง แล้วก็ เฮาเว้าสองทาง เห็น FC เม้นน่ะนะ โดย เออ แต่บ่ได้ว่า โอ้ ซั่นสิได้ เพราะว่า บ่แม่นว่า เอ้ย จั่งใดก็เมือ ขี่นำก้นกูนี่เมือ บ่แม่น อันนี้ข้อยให้สองทางซื่อๆ ว่าคันแนมว่าอยากสะดวกสบายก็เอารถจักรไป เพื่อน้องอยากไปซื้อนั่นซื้อนี่ บัดไปฮอดพุ้นนะ หัดขี่เลยติ โอ้ย ย่านขี่บ่ทันก้นน้องน้อยนะ นี่ ย่านบ่าวต้าคิ้วใหญ่ก็เห็นแต่ควันติ เออ อ๋อ โอ้ แพ้รถจักรแล้วเนาะ เออ ไปแพ้ไปแล้ว ไปแพ้ไปแล้ว น้อย เจ้าก็คูณนำลาวดีกว่า ละคูณผู้เดียวละ บ่ ย่านมันหัก ผู้ใดบั้นผู้ใดคูณหักกับผู้นั้นโดนเคาะ เอากระปุกของหัว อันบ่ เห็นบ่เขาเจ้าอันปิ่นไข่ อิหยังปิ่นไข่นะ ผู้ใดอันถือพัดละย้อนไข่แทนนะ เออ โอ้ เสียดาย หน่วย 5,000 บ่แล้ว บ่ได้ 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 โอเค โอเค อันนี้ก็สิได้กลับก่อน โดย เอา สบายดีเนาะ โดย ป้าพี่น้องเนาะ โอเค สบายดีเด้อพี่น้อง บ๊ายบาย